ยวิบากกรรมอันต๋นได้กระทำมา เมื่อมันอันยังเป๋นโจร ใผห้ามมันก็บ่ฟัง แม้นใผสั่งสอนก็บ่ฟัง ไปลุนมา จึงได้ฮับกรรมวิบากดังเตสนามานี้แลนา ตะตาหัตถกาวะเนจรา อันว่าพรานป่าผู้นั้นได้ยินกำกล่าวแก้ไขยังโต้ษแห่งก๋านกระทำบาป จากมหาเถระเจ้าแล้วก็มีใจ๋ผ่องแผ้วปิยา ยินโสมนัสสาอันมาก มันจึงกล่าวก้มกราบวันทากล่าวว่า สาธุก๋านใส่เก๊าว่า สาธุดีดี ว่าแลว่าอั้น ปุจฉันโต อังหะพรานจึงถามไปนาว่า ภันเต เจ้ากู มนุสสา อันว่ามนต์หญิงจายตังหลาย ฝูงอันได้กระตำบาปบ่ได้ไปตกนรกนั้น เตียนย่อมฮักษาเนื้อต๋น มีก๋ายตี๋นมือสบผาก ฮักษาจิตใจ๋บ่หื้อเป๋นโต้ษ ฝูงนี้จักเรียกว่าเป๋นเจื้อใดจา ขอจงเตสนาแก่ปู่ข้าแด่เต๊อะ ยามนั้นมหาเถระเจ้าจึงกล่าวว่า ดูราอุปาสกะเหย กิริยาอันฮักษาจิตใจ๋และก๋ายบ่หื้อเป๋นโต้ษนี้ ได้จื้อว่าปุคคละผู้มีบุญ เป๋นปุคคละผู้ประเสริฐแต๊แลพรานเหย พรานก็มีความสังกาบ่แล้ว จึงไหว้ถามปัญหาแถมเล่าว่า ภันเต ข้าแห่งเจ้ากู อันว่าบุญนั้นมันเป๋นสันใด มหาเถรเจ้าต๋นมีผญาไว้ จึงกล่าวว่า ดูราอุปาสกะ บุญนั้นเป๋นนามธรรม เป๋นจื้อแห่งความสุขสบายก๋ายและจิตใจ๋มากนัก ปริปุณณะ ทะนัญจะ เตียนย่อมประกอบไปโดยเข้าของเงินคำอันเป๋นสัมปติสุขในเมืองคน ก็บ่หาได้ตุ๊กข์สักเตื้อ บ่หาได้เมื่อยไข้เจ็บปวดเป๋นพยาธิลำบากสักเตื้อ ปายลุนก็จักได้เกิดมาเป๋นคนแถมเล่า เตียนย่อมมีรูปสมนมพรรณวรรณะอันงามล้วนถ้วนจุแห่งทุกตี้ทุกแดน เป๋นตี้ฮักแก่คนและเตวดาตังหลาย มีอายุมั่นยืนยาว มีหูต๋าก็แจ้ง มีเกศาผมก็บ่หงอก มีเขี้ยวมั่นกุงดีงาม มีหัวเข่าตี๋นมือก็บ่เจ็บบ่ปวด หลังก็บ่ก่อง มีอิริยาบถตังสี่ นั่งนอนยืนเตียวก็เสมอกั๋น กันว่าได้สร้างสมปานมาหลายจ้า ก็จักได้เถิงโสดา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมปาน อันได้กระตาธิก๋านมาแต่ภวจาติก่อน ปายลุนก็จักได้เข้าสู่นิพพาน อันเป๋นตางสุขเลิศแล้วกว่าสุขอันมีในเมืองคนนะ ตัสมา เหตุดังอั้นบุญนั้นก็เป๋นดังแก้ว เป๋นดังแก้ไขวิจัชนามานี้แหละพานเหย ตังสู้ตั๋วส่วนหัตถกาพรานป่าซ้ำถามไปไปนาเล่าว่า ภันเต ข้าแด่เจ้ากู ปุคคละหญิงจายผู้ใดได้กระทำบุญแล้ว กันเขาต๋ายไปจักได้ไปเกิดบนจั๊นฟ้านั้น เขาจักได้ตางใดหนตางขึ้นจั๊นฟ้าเขา ผู้ข้าก็บ่ฮอนได้หันสักเตื้อ เมื่อนั้นพระมหาเถรเจ้าจึงกล่าวว่า ดูราอุปาสกะเหย อันว่าหนตางขึ้นสู่จั๊นฟ้านั้น ก็บ่มีตังใด เต้ามีปุคคละญิงจาย ได้สละเข้าของหื้อเป๋นตาน โดยใจ๋ใสศรัทธา ด้วยใจ๋ใสศรัทธาเจ้ากู อันว่าเมืองฟ้าและเมืองพรหมนั้น มันสุขและตุ๊กข์เป๋นปานใด ขอจุ่งไขบอกข้าป้องเต๊อะ เมื่อนั้นมหากัจจายนะเถระเจ้าจึงกล่าวว่า ดูราอุปาสกะ อันว่าจั๊นฟ้าตังหกนั้น เตียนย่อมวุฒิจ๋ำเริญไปโดยดุริยะดนตรี ดีดสีตี๋เป่า ทรงเสพด้วยมหรสพเล่นมาม่วน ต๋ามอันเป๋นเครื่องติ๊บจุคืนจุวัน เตวบุตรเตวดาอินทร์พรหมเตียนย่อมเสวยโภชนะอาหาร อันเป๋นติ๊บจุอันพญาอินทาธิราชเป๋นใหญ่แก่เตวบุตรเตวดาตังหลาย อาปาโทอาปาธิโลกาตังหลาย คือว่าเจ็บหัวปวดต๊องเหน็ดเหนื่อยเมื่อยตั๋ว เป๋นต้นก็หาบ่ได้แก่เตวบุตรเตวดาอินทาพรหมตังหลาย เตียนย่อมมีอายุยืนยาวมากนัก อันจักเสี้ยงบุญและอายุก็หากบ่ลำบากด้วยสันใด อุปมาดั่งห่อข้าวควันใด ดั่งห่อข้าวควันไฟ แล้วก็เอามาเตผ่อนั้นแหละ จั๊นฟ้าตังหกจั๊นเป๋นนา ก็เป๋นแดนอันสุขยิ่งล้ำ บ่มีสถานแห่งห้องเมืองใดในโลกนี้จักเปียบได้ พราหมณ์หัตถกาได้ยินมหาเถรเจ้ากล่าวดั่งอั้น จั๊นฟ้าตังหกอันนี้แล้วก็ซ้ำปุจฉาถามไปไปนาว่า ภันเต ข้าแด่เจ้ากู อันว่าจั๊นฟ้าและลุ่มจุมปูทวีป อันใดจักประเสริฐเหลืออันใดจา มหาเถรเจ้ากล่าวว่า ดูราพราหมณ์ จุมปูทวีปนี้บ่เป๋นอันประเสริฐยิ่งกว่าจั๊นฟ้าและจั๊นพรหมตังมวล ขียาอันปุคคละญิงจายตังหลายจักได้ไปสู่จั๊นฟ้า ก็ได้เกิดเป๋นอินทาพรหมและเตวบุตรเตวดาตังหลาย อยู่บนจั๊นฟ้าก็เปื้อได้กระตำบุญหื้อตาน รักษาศีลเมตตาภาวนา ฟังธรรมในเมืองคนนี้จุคนแล้ว ก็จึงได้เมือเกิดในจั๊นฟ้าปายบนจะแล เหตุดั่งอั้นเมืองสวรรค์จั๊นฟ้าจึงประเสริฐกว่ามนุษย์โลกเมืองคนเรา และอุปาสกะเหย ตังสุตวาปุจฉันโตหัตถกาพราหมณ์นา ปาได้ยินมหาเถรแก้ปัญหาแห่งต๋นนั้นก็กล่าวว่า สาธุ ดีนี้แล ว่าอั้น สมาถามปัญหาไปไปนาแถมว่า ภันเต ข้าแห่งเจ้ากู นิพพานัง อันว่าเมืองนิพพานเจ้านั้นมันมีอยู่ตี้ใดจา หรือตังบนและตังลุ่มอันจา เมื่อนั้นมหาเถรเจ้าก็กล่าวว่า ดูราอุปาสกะ อันว่านิพพานเจ้านั้น อยู่ขอบฟ้าจักรวาลปู้นแล ปุคคละตังหลายฝูงอันอยู่ในเมืองนิพพาน เตียนย่อมประกอบไปด้วยสุขยิ่งล้ำ มีอายุก็ยืนยาวหาตี้สุดบ่ได้ บ่ฮู้เข้าค่ำแก่ชรา บ่ห่อนจักได้เปลี่ยนเปียติโลกาสักเตื้อ จักได้จื้อว่านิพพานเปื้ออั้นแล อุปาสกะเหย หัตถกาพราหมณ์ได้ยินแล้วก็ซ้ำถามไปไปนาแถมเล่าว่า ภันเต ข้าแห่งเจ้ากู กำอันนั้นต้านกล่าวว่า ชมพูทวีปอันนี้ประเสริฐกว่าจั๊นฟ้าและนิพพานนั้น เมืองชมพูทวีปนี้สันใดแล ว่าอั้น บ่ม่วนบ่สุขเหมือนจั๊นฟ้าอันลือจา คนตังหลายอยู่เมืองชมพูทวีปนี้ก็เตียนย่อม ปันเกิดปันต๋าย แตนย้อนเจ็บไข้ได้พยาธิมากนัก มีอายุก็บ่ยืนยาว ดังเมืองจันทร์ฟ้าและนิพพานนั้นจา ตะตา ในกาละนั้น มหาเถรเจ้าจึงกล่าวว่า ดูราอุปาสกะเหย อุปมาดังพิชะเข้ากล้า ถั่วงาตังหลาย อันคนนำมาหว่านและปลูกบนดิน ก็จึงจักเกิดเป๋นต้นเป๋นกอ แล้วจึงจักมีเม็ดและมีโหลย แล้วคนตังหลายก็เอามากิ๋นมาบริโภค สัพพะก็แก่ เฉพาะแต่เข้าและหน่วยไม้นั้นสิ่งเดียวดาย บ่ใจ้ว่าจักกิ๋นแผ่นดินแลต้านเหย ส่วนหัตถะพรานป่ามันจึงถามไปไปนาแถมเล่าว่า ภันเต ข้าแด่เจ้ากู อันเป๋นดังกำอันเจ้ากูว่านั้น ผู้ข้าก็ใค่ไปเกิดในเมืองฟ้าและนิพพานแต๊แล ผู้ข้าจักกระทำดังฤๅ จักได้ไปเกิดนั้นจา เถโร อันว่ามหาเถรเจ้าต๋นมีความกรุณาแก่สัตว์โลกตังหลาย จึงกล่าวว่า ดูราอุปาสกะ อันต้านยังใค่ไปเกิดในเมืองฟ้าและนิพพานแต๊ ดังอั้นต้านจุ่งบำเพ็ง หื้อตาน รักษาศีล เมตตาภาวนา ฟังธรรมไปใจ๋ๆ ต๋ามตี้ได้กล่าวไว้ละปายหลังนั้นแล เมื่อได้รักษายังอินทรีย์ตังหก คือว่ารักษาตู หู ตังลิ้น ก๋าย ใจ๋ หื้อได้แต๊เต๊อะ ก็จักได้ไปรอดไปเถิง ดังความคะนิงใฝ่อ้างแห่งต้านบ่อย่าจะแล เมื่อนั้นหัตถกะพรานได้ยินแล้วยังกำต๋นแก้วเตสนา จึงกล่าวว่า สาธุ ดีดีแล ว่าอั้นแล้วก็จักถาม ปายไปนาแถมว่า ภันเต ข้าแด่เจ้ากู มีอันใดเป๋นเก๊าแห่งศีลนั้น อันใดเป๋นเก๊า มหาเถรเจ้าจึงกล่าวว่า ขันติ ความอดทนกลั้นไว้ใจ๋ อันนี้แหละเป๋นเก๊าแห่งศีล สัจจะคือมีใจ๋เตี้ยงมั่นบ่บิดเบี่ยงไปมา ตั้งใจ๋ไว้ดีแล้วเรียกว่าสัจจะ กันว่ามีสัจจะมั่นเตี้ยง มีความอดแล้วก็เป๋นเก๊าแห่งศีลแลนา ปุจฉันโต อะหะ มันก็ซ้ำถามไปไปนาแถมว่า ภันเต ข้าแด่เจ้ากู อันว่าเก๊าเหง้าแห่งธรรมนั้น ได้แก่อันใดจา มหาเถรเจ้าจึงกล่าวว่า เก๊าเหง้าแห่งธรรมนั้น คือหากบ่ได้ความกั๋วแต่บาปตังมวล ขียะอันสะดุ้งตกใจ๋ กั๋วบาปมีใจ๋ละอายต่อบาปตังมวล ได้จื้อว่าเป๋นเก๊าเหง้าแห่งธรรมตังมวลแล อุปาสกะเหย เมื่อนั้นพราหมณ์ก็จึงถามไปไปนาแถมเล่าว่า ภันเต ข้าแด่เจ้ากู อันว่าเก๊าแห่งบาปนั้น มันได้แก่อันใดจา มหาเถรเจ้าจึงกล่าวแก้วิสัชนาว่า ดูราอุปาสกะเหย อันว่าเก๊าแห่งบาปนั้นได้แก่โลภะความโลภ โทสะความโขด โมหะความมัวเมา อันบ่ฮู้จักตางร้ายและตางดี ตังสามประก๋านนี้แหละเป๋นเก๊าแห่งตังบาปตังมวล หัตถกะพรานป่าซ้ำถามไปไปนาว่า ภันเต ข้าแด่เจ้ากู ส่วนว่าเก๊าแห่งบุญนั้นเป๋นสันใดจา มหาเถรเจ้าจึงกล่าวว่า ดูราอุปาสกะ อันว่าเก๊าแห่งบุญนั้น อะเลอะโลโก มีใจ๋อันบ่ใค่โลภใค่ได้ อักโกโธ บ่มีใจ๋เคียงเกียจ อะโมโห บ่มีใจ๋มืดมัวดำมา ล่าหลงในบาปตังมวล สามประก๋านดังกล่าวมานี้เป๋นเก๊าแห่งบุญ ยามนั้นพรานป่าซ้ำมีความสังกา จึงไหว้ถามปัญหาแถมเล่าว่า ภันเต ข้าแต่เจ้ากู โย ปุคคโล อันว่าปุคคละผู้กระทำผิดเป๋นบาป อันน้อยก็ดี อันนักก็ดี จักมีโต้ษเสมอกั๋นอันจะฤ มหาเถรเจ้าจึงกล่าวว่า ดูราหัตถกะพราหมณ์ อันว่าบาปนั้นก็มีหลายจ๋ำพวก มันกระทำแล้วเป๋นโต้ษ ไปตกนรกแล้วก็มาหื้อจักป๊นบ่ได้ นั้นก็ได้แก่ปุคคละผู้ใดด่าป้อด่าแม่ ม้างสังฆะหื้อแตกเสียจากกั๋น ม้างพระพุทธรูปเจ้า เป๋นต้น อุปมากล่าวมานี้เป๋นบาปอันนักเต้าหาตี้สุดบ่ได้ แม้นว่าตกนรกก็หาตี้จักป๊นบ่ได้สักเตื้อ เมื่ออั้นแลหัตถกะพรานป่า กันว่าได้ยิน รัสธรรมเตสนาอันมหาเถระเจ้าจื้อว่ากัจจายนะเถร หากเตสนาหื้อป๊น ตี้ปื้นเก๊าไม้นิโครธก็ลวดได้เถิงโสดาอันว่าเป๋นต้น ได้ฟังธรรมกำสอนแห่งมหาเถรเจ้าแล้วก็ลวด ขอเอาสรณคมน์ตังสาม พร้อมตังสมาทานเอายังศีลห้า แต่สำนักแห่งมหาเถรเจ้า ยามนั้นมหาเถรเจ้าก็มาปั๋นสรณคมน์ตังสามกับตังศีลห้าหื้อแก่พรานป่า แล้วก็หัตถกะพรานป่าก็ไหว้สั่งอำลายังมหากัจจายนะเถระเจ้า แล้วก็ปิ๊กปอกไหว้หน้าคืน เมือสู่บ้านแห่งต๋นก็มีวันนั้นแล โสปิมหาเถโร ส่วนมหาเถระเจ้ากันว่าสั่งสอนยังหัตถกะพรานป่า หื้อตั้งอยู่ในสรณคมน์ตังสาม คือว่าหื้อถือเอาแก้วตังสาม คือพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้าเป๋นสรณะเป๋นตี้เปิ้งแก่ต๋นแล้ว พระก็เสด็จเมือสู่ในตี้อยู่แห่งต๋น ก็มีวันนั้นแหละนา โสหัตถา วจาจะวจโร คะหังหันตั๋ว เมื่อหัตถกะพรานป่าหนีขึ้นไปรอดบ้านเมืองมันแล้ว มันก็ตอดละเสียยังหลัง ยังแล่งปืนเสียแล้ว บ่เข้าป่าล่าแสวงหายังเนื้อเถื่อนกว้างฟาน แถมซ้ำปอสอง เตียนย่อมตั้งต๋นอยู่ในศีลห้า บ่ฆ่าสัตว์ บ่ลักของต้าน บ่เล่นจู้ชู้ผัวเมียต้าน บ่จุลาย กล่าวกำส่อเสียดหื้อเสียสัจจะ บ่เสพสุรายาเมา เอาต๋นตั้งอยู่ปกติก๋ายแห่งต๋น เอาต๋นต้วนเตียวไปมาในวัฏสงสาร ตราบเถิงเฒ่าแก่แล้ว กันม้างจากปัญจขันธ์ตังห้า ก็ได้นำต๋นขึ้นเมือสู่จุติเกิดในห้องเลิศตุสิดา ได้เสวยสุขจมเจิญ มีอายุได้ 10,000 ปี๋ ทิพโกฏจื้อว่า หัตถกะเตวบุตรได้เป๋นเสนามาตย์อินทาธิราช ต๋นเป๋นเจ้าของสวรรค์ ต๋ามบุญสมภารแห่งต๋น อันได้กตาธิการมาแต่ก่อนก็มีวันนั้นแล ขีญาอันกล่าวแก้ไขยังธรรมเตสนา ดวงจื้อว่าพรานสังกาผูกปาย ก็บังคมสมเร็จเสด็จ ญาติโยม พรานสังกาผูกตี้สองก็จบไปเป๋นปริโยสารก๋านเป๋นตี้เรียบร้อย ญาติโยมได้ฟังแล้วเป๋นจาใด เข้าใจ๋ว่าจาใด มันก็ได้ไปได้ถาม ถามแล้วเข้าใจ๋ แล้วก็น้อมนำไปประพฤติปฏิบัติ สวะขว้างยังเครื่องฆ่าอาวุธต่างๆ ตี้ไปได้เข้าป่าเข้าดอยฆ่าสัตว์ตัดชีวิต ตัดสินใจ๋ดังเด็ดขาด เอาศีลห้ามานับถือ และก็ปฏิบัติเป๋นอาจิณและประจ๋ำ สุดท้าย พอได้เถิงแก่กาละ ได้จ๋ายจากโลกนี้ พราหมณ์ก็ได้ไปเกิดเป๋นเตวบุตร อยู่ในสวรรค์จั๊นฟ้า นะ นี่ก็ด้วยอานิสงส์ตี้ได้ฟังธรรม ได้ถามพระมหากัจจายนะเถร ตี้ใต้ต้นไม้นิโครธ ตี้ได้ไปปะไปปบกั๋นระหว่างก๋างตางเนี่ย ญาติโยมนะ เขาก็ยังมีบุญ เถิงแม้ว่าจะได้ฆ่าสัตว์ตัดชีวิต ได้ทำผิดศีลผิดธรรมมา ถ้าเฮาได้หยุดได้ยั้งหยุดปุ๊บเนี่ย ญาติโยม บ่หันไปก่อกรรมกระทำเวรเหมือนดังตี้ทำมาเนี่ย หนตางเส้นความชั่วบาปกรรมตี้เฮาได้ทำ มันก็หยุดแค่นั้นแหละนะ หยุดแค่นั้น แต่บาปกรรมตั๋วนั้นมันก็ยังมีอยู่ ติดแปดเปื้อนเป๋นมลมลทิน แต่เฮาหยุดมันไว้ เฮาก็เดินตางในตางเส้นขาว เส้นขาวนั้นก็คือตางทานศีลภาวนา รักศีล รักษาศีล กิ๋นตานไปต๋ามอัตภาพ ก็ทำหื้อชีวิตของเฮาเนี่ยได้ปิ๊กฟื้นขึ้นมาสู่ความเป๋นมนุษย์ตี้สมบูรณ์ มีศีลมีธรรม โดยเฉพาะอย่างยิ่งศีลห้า เราก็เป๋นรากฐานของความดี รากฐานของความมนุษย์ของเฮา ก็จะได้ไปสู่สุคติ โลกสวรรค์จั๊นฟ้าวิมานแมน อันเป๋นตี้ต้องก๋านปรารถนาสูงสุด ก็เข้าไปเถิงเมืองนิพพาน เมืองนิพพานเป๋นเมืองแก้ว เมืองเย็น เมืองกั๊ด เมืองเกษม บ่ต้องมาตุ๊กข์มาร้อนเวียนว่ายต๋ายเกิดสู่โลกนี้ภพนี้นะ ญาติโยมต้านสาธุชน เอาละ เฮาได้ฟังแล้วเป๋นจาใดญาติโยมนะ เข้าใจ๋แล้ว ต้องขออนุโมทนาเน่อญาติโยมตี้ได้ร่วมด้วยช่วยกั๋น วันพูกนี้เฮาก็จะมีธรรมสัญจร ญาติโยมต่างต้านต่างคนได้ฟังธรรมแล้ว ก็แป๋งซองแป๋งหยังจะเอามาเป๋นก๋านเตสน์ก๋านธรรม วันพูกนี้ก็มีหลายต้าน ตี้มาแล้วก็วันนี้มีป้อน้อยเกษม แม่จันทร์สม วงเขี้ยน บ้านม่อนปิ่นใต้ นี่ก็บูชากัณฑ์เตสน์อยู่ 200 บาท และแม่จันทร์สม วงเขี้ยน ก็ยังเป๋นเจ้าภาพทำกระเพาะป๋า กระเพาะป๋าแหม 200 บาท เปื้อจะได้นำเลี้ยงถวายสงฆ์และศรัทธาญาติโยมต้านสาธุชน ตี้มาร่วมกิ๋นร่วมตานฟังธรรมสัญจร บ่เต้าแต่นั้นก็มีแม่ผัน ปวนทิมา แม่ผัน ปวนทิมา บ้านเหล่นร้องทาน ชัยปราการ ต๋ามปกติแล้วแม่ผันบ่เกยขาด ตี้จะมาร่วมกิ๋นร่วมตานฟังเตสน์ฟังธรรม แต่ในช่วงนี้ก็ดูแลลูกหลานตี้เจ็บไข้ได้ป่วยว่าบ่สามารถตี้จะมาได้ ก็ร่วมกิ๋นร่วมตาน ฟังกัณฑ์เตสน์ กัณฑ์เตสน์เนี่ย 120 บาท แล้วก็ยังได้ทำบุญทำตานค่าอาหาร อาหารนี่ก็ ทางชมรมผู้ปฏิบัติธรรมประจำวันเสาร์ เปิ้นก็จะเลี้ยงกาแฟ เลี้ยงไอ้เนี่ย กระเพาะป๋า ร่วมทุนด้วยกั๋น อนุโมทนาสาธุแหม 250 บาท แม่ผัน ปวนทิมา ชมรมผู้ปฏิบัติวันเสาร์แหม 120 บาท อนุโมทนาสาธุ แม่คำแปง ศรีหามี นี่ก็ชมรมร่วมทำบุญปฏิบัติธรรมประจำวันเสาร์แหม 100 บาท แม่คำแปง ศรีหามี ก็บูชากัณฑ์เตสน์ อันนี้ปวดบ้านเด่น ชัยปราการเน่อ ปากถ้ำตุ๊บเตา วะนะ 100 บาท แล้วก็แม่คำแปง ศรีหามี ร่วมทำบุญภัตตาหารแหม 150 บาท อนุโมทนาสาธุ ป้อเจริญ แม่จันทร์สม สุขจันทร์ ป้อเจริญ แม่จันทร์สม สุขอะหยังนี่นะ สุขจันทา สุขจันทร์นี่นะ นี่บำรุงค่าน้ำค่าไฟแหม 300 บาท อนุโมทนาสาธุ นางบัวเขียว สิงห์แก้ว บ้านป่างิ้ว บ้านป่างิ้ว เวียงป่าเป้า พร้อมด้วยป้อเจริญเปิ้นมาตวยกั๋นเน่อ บำรุงค่าน้ำค่าไฟแหม 100 บาท แล้วก็ป้อเจริญร่วมทำบุญกัณฑ์เตศน์ ป้อเจริญ แม่จันทร์สม แม่จันทร์สม สุดาจันทร์ โทษ สุดาจันทร์ อันนี้อยู่ปู๊นน่ะ บ้านเวียงป่าเป้า เวียงป่าเป้าเน่อ เปิ้นมาก่อนเน่อ เปิ้นว่าวันพูกเน่อ กั๋วมันซึกซักว่ะ มาก่อน ร่วมทำบุญแหม อนุโมทนาสาธุแหม 200 บาท ป้อคำมูลใจขาว นายคำมูล ป้อคำมูลใจขาว บ้านป่างิ้ว เวียงป่าเป้า ร่วมทำบุญแหม 300 บาท อนุโมทนาสาธุ นายสวาท นางรัตดา เครืออุ่นเรือน อันนี้ร่วมทำบุญทำกระเพาะป๋า อุทิศเจ้ากรรมนายเวรสรรพสัตว์ตังหลาย ขอหายโรคหายภัยเน่อ อ้ายสวาท อ้ายสวาท เครืออุ่นเรือน พร้อมด้วยครอบครัว 300 บาท แล้วก็นางสาวหยาดฝน อุ่นอารมณ์ นางสาวณัชวรรณ อุ่นอารมณ์ นี่ทำบุญอุทิศหื้อแก่เตวบุตรเตวดา แหม 100 บาท อนุโมทนาสาธุ แม่จันทร์ศรีสุขา ร่วมทำบุญกระเพาะปลาแหม กระเพาะปลาแหม 100 บาท อนุโมทนาสาธุ นอกจากนั้นก็มีหลายๆ ท่าน วันพูกก็จะมาย้ำเหมือนกั๋นเนาะ อันนี้ลืมเอาสมุดมา ตี้ได้เป๋นเจ้าภาพเจ้าศรัทธาจ้วยกั๋น เอาละญาติโยม ในช่วงนี้ก็ฮับปอนกั๋นเน่อ ฮับปอนกั๋นทุกท่านทุกคนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโต ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เนี่ย ญาติโยมเตรียมน้ำเน่อ เตรียมน้ำ จะได้อัญเจิญเตวบุตรเตวดามาคุ้มครองรักษา ป้อแม่ปี้น้องศรัทธาญาติโยม แล้วก็ได้เจิญอันบทพระพุทธมนต์ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มาสาธยาย เสกเป่าเผาผลาญ ไปตางอากาศตางสายลมนี้ ไปสู่บ้านสู่จอง เคหสถานบ้านจ้อง น้ำอาบน้ำมนต์ล้างหน้าล้างต๋า ตลอดเถิงน้ำมนต์ตี้ดื่มเน่อญาติโยมเน่อ หื้อหายโรคหายภัย จิตใจ๋ผ่องใส จิตหวั่นใจ๋สั่นตังหลายก็หื้อมันปลอดมันหายไป โรคภัยไข้เจ็บตังหลายก็หื้อมันหดมันหายไป ตั้งใจ๋เน่อญาติโยม รับน้ำมนต์ ณ โอกาสบัดนี้ สักเก กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะโร วะนะ คะเน เขหะ วัตถุมิ เขเต ภุมมะ ทาทะโย จะตุโลกาปาละราชา ยะมะราชา อินโท เวสสุวรรณราชา อริยเมตไตยโย โพธิสัตถาวะกาทะโย อริยสาวกา จะ ปุถุณกัลยา จะ สัมมาทิฏฐิ เยวะ ปุทเธ ปัสสนา ธัมเม ปัสสนา สังเฆ ปัสสนา พุทเธ สะกะระวา ธัมเม สะกะระวา สังเฆ สะกะระวา อิโต ฐานะโต ยาวะ ปะรัมปะรา อิมัสมิงสุ จักกะวาเรสุ เตวะตานัง มุนิรวะจะนัง สาธะโว โน สุนันตุ ธัมมัสสวนะกาโล อะยัมภะทันตา ธัมมัสสวนะกาโล อะยัมภะทันตา ธัมมัสสวนะกาโล อะยัมภะทันตา สะมันตา จักกะวาเรสุ อัตราคัจฉันตุ เตวะตา สัทธัมมะมุนิราสัตถะ สุนันตุ สักกะโมคคัตถัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สัมพุทเธ อัฏฐวิสสัญจะ ทวาทะสันตะสหัสสะเก ปัญจะสะตะสหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะการานุภาเวนะ หันตวา สัพเพ อุปัททะเว อเนกา อันตะรายา วินัสสันตุ อะเสสะโต สัมพุทเธ ปัญจะปัญญาสัญจะ จตุวิสสะติสหัสสะเก สัตตะสะสหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะการานุภาเวนะ หันตวา สัพเพ อุปัททะเว อเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต สัมพุทเธ นะวุตตะระสะเต อัสสะติสะสหัสสานิ วิสสะติสะตะสหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะการานุภาเวนะ หันตวา สัพเพ อุปัททะเว อเนกา อันตะรายา วินัสสันตุ อะเสสะโต นะโม อะระหะโต สัมมาสัมพุทธัสสะ มะเหสิโน นะโม อุตตะมะ ธัมมัสสะ สวากขาตะเสนิตะ นะโม มหาสังฆัสสะ วิสุลาเสถิติโน นะโม โอมัตตยา รัตถัสสะ รัตนัตตยัสสะ สาธุกัง นะโม โอมะกาติตัสสะ ตัสสะ วัตถุตยัสสะปิ นะโมการะปะภาเวนะ วิคัจฉันตุ อุปัททวา นะโมการานุภาเวนะ โหสุวัตถิ โหตุ สัพพะทา นะโมการัสสะ เตเชนะ วิธิมิ มิเตสะทวา ยานิทะ ภูตานิ สัมมาคตานิ ภุมมานิวะ ยานิวะ อันตะริกเข สัพเพวะ ภูตา สุมาณา ภะวันตุ อะโถปิ สักกัจจะ สุนันตุ ภาสิตัง ตัสมาหิ ภูตานิ สะเมตัง กะโรตะ มะนุชชิยา ปัจจยา ทิวา จะระโต จะหะรันติ เย ภะริง ตัสมาหิ เน รักขะตะ อัปปะมาตะ ยังกิญจิ วิตัง อิตะวะ หุลัง วะ สักเกสุ วะ ยัง รัตนัง ปะณีตัง นะโน สะมัง อะติตะตะกะเตนะ อิทัมปิ พุทเธ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ ขะยัง วิราคัง อะมะตัง ปะณีตัง ตะยัสสะกะ สักกะยะมุนิ สะมะหิโต นะ เตนะ ธัมเมนะ สะมะติ กิญจิ อิทัมปิ ธัมเม รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ ยัม พุทธเสโถ ปะริวัณณะยิ สุจิง สะมาธิมานันตะริกัญญัง หุ สะมาธินา เตนะ สะโม นะ วิชชะติ อิทัมปิ ธัมเม รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถุ เย ปุคคลา อัตถะสะตัง ปัสสะตะ จัตตาริ เอคะนิโยคะนิ โหนติ เต ทักขิณายะ สุคะตัสสะ สาวะกา เอเสสุ ทินนานิ มะหัปผะลานิ อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย สุปะยุตตะมะนะสันเถนะ นิกามิโน โคตะมะสาสะนะมิ เต ปะฏิปัตตา อะมะตัง เว ไคหะ รัตตะมุตตะนิ ปุตติง ปุจฉมานา อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถุ ยะถินทะกิโล ปะฏิวังสิโต สิยา จตุปิวะเตปิ อะสันตะกะปิโย ตะตุปะมัง สะปุริสัง วะทามิโย อะริยะสัจจานิ อะเวจจะ ปัสสะติ อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถุ เย อะริยะสัจจานิ วิภาวะยันติ ขิปปะระปัญเญนะ สุเทสิตาติ กิญจาปิ เต โหติ สุปะปะมาตา นะ เตวะวัง อัตถะมหาทิยันติ อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจจวัจเจนะ สุวัตถุ มหาสวัสสะ สหัสสนัง ปัฏฐายะ ยะตะสุ ธัมมา มะหิตา ภะวันติ สักกายะทิฏฐิ วิจิกิจฉันติ สีลัพพะทา เวทะติ อัตถะติ กิญจิ จานุปะเยปิ วะปิปะปุตโต จะ จาทิฏฐันติ อะปะโป อะตุง อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัต กิญจาปิ โส กัมมัง กะโรติ ปะปะปัง กาเยนะ วาจายะ วาจาทะเต สัตตา อะปะโป โสตัสสะ ปะฏิจจายะ อะปะปัตตา ทิฏฐะปัฏฐัสสะ วุตตา อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถุ วะนะปะกุมเป ยะถา ปุสสะติ สะเก คิมหานะมาเส ปะทะมิง คิมหิ พะพุทธมัง ธัมมะวะรัง อะเทสะเย อิทาภิกขามิง ปะระเมง หิตายะ อิทัมปิ พุทเธ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัณตุ วะโร วะรัญญู วะระโท วะระหะโร อนุตตะโร ธัมมะวะรัง อะเทสะเย อิทัมปิ พุทเธ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัณตุ ขีณัง ปุราณัง นะวัง นัตถิสัมภะวัง วิรัตติ ญาติเก ภะวะสะมิง เต ขีณาบีจา อะวิรุณิ ฉันทา นิพพันติ ลีนิสายะ ตัมปะติโป อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัณตุ ยานิทะ ภูตานิ สะมาคตานิ ภุมมานิ วะ ยะวะ อันตะริกเข ตถาคตัง เทวะมะนุสสานัง อะปูจิตัง พุทธานะมัสสะมา สุวัตถิ โหตุ ยานิทะ ภูตานิ สะมาคตานิ ภุมมานิ วะ ยานิวะ อันตะริกเข ตถาคตัง เทวะมะนุสสานัง ปูจิตัง ธัมมัง นะมัสสะมา สุวัตถิ โหตุ ยานิทะ ภูตานิ สะมาคตานิ ภุมมานิ วะ ยานิวะ อันตะริกเข ตถาคตัง เทวะมะนุสสาปูจิตัง สังฆานะมัสสุวัตถิ โหตุ รัตนะสุตตัง นิฏฐิตัง กะระณียะมัตถะกุสะเลนะ ยันตัง สะตัง ปะทัง อะภิสะเมจะ สะโก อุสุจะ สุหุสุจะ สุวะสุจะ สะมุตุ อะนะติมานี สัตตุจะ โกสะสุ ปะโรจะ อะปะกิตโตจะ สะละหุกะวุติ สันตินทะริโยจะ นิปะกะกุตะ อะปะกะกุริสุ อะนะนุกิโต นะคุตตะตัง สะมาจะริ กิญจิ เยนะ วิญญู ปะเร อุปาทะวะทะยุง สุขิโน วะ เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตา เย กิจจิ ปะนะปุตตะติตาสา วะ อะระวะเทสะ เวสิกาติกา วะ เย มะหันตะมา มัชฌิมา รัสสะกา อะนุกะตุรา ทิฏฐาวะ เย จะ อะทิฏฐา เย จะ ทุเร วะสันติ อะเวทุเร ภูตาวะ สัมภะเวสี วะ สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะ ปะโร ปะรัง นิโคเปตะ นะติมัญเญทะ นะติตัง กิญจิ ปะระยาโส นะปะติฆะสัญญา นัญญามัญญา ทุกขามิจฉายา มาตา ยะถา นิตัง ปุตตัง อายุกา เอกะปุตตัง มะนุราเข เอวัมปิ สัพพะภูเตสุ มานะสัมภะวะเย อะปะริมาณัง เมตตัญจะ สัพพะโลกัสสมิง มานะสัมภะวะเย อะปะริมาณัง ปุตตัง อะโทจะ ติริยัญจะ อะสัมปะทัง อะเวรัง อะสัมปะทัง นิฏฐัญจะรัง นิสสินโน วะ สะยาโน วะ ยาวะตัสสะ วิตะกะมิโต เอตัง สัตถิง อะเทถายะ พระมะเมตัง วิหารัง อิทัมมะโหติ ติญจะ อะนุปะคะมา สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินะยะเกตัง เนหิ จาตุกะปัสสะยัง ปุนะเรติติ กะระณียะเมตตะสุตตัง ยันตุนนิมิตตัง อะวะมังคะละโย จะ มะนาโป สะกุณาสะ สัตโต ปะปะกะโห ตุ สุปิณัง กันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญโย จะ มะนาโป สะกุณาสะ สัตโต ปะปะกะโห ตุ สุปิณัง กันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะละโย จะ มะนาโป สะกุณาสะ สัตโต ปะปะกะโห ตุ สุปิณัง กันตัง สังฆานุภาเวนะ วินาสะเมนตุ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปารมี สัพพะ ปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจวะเจนะ โหนตุ เต ชะยะมังคะลัง ชะยันโต โพธิยะมูเล สักกายัง นันทิวัคคะโน เอวัง ตวัง วิชโย โหหิ ชะยะสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวีปุคคะเล อะภิสัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะพาตัง สุทิฏฐัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเต ปะทักขิเณ สักกัตวา พุทธะรัตนัง สักกัตวา ธัมมะรัตนัง สักกัตวา สังฆะรัตนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นะสันตุ ปัททวา สัพเพ ทุกขา สัพเพ ภยา สัพเพ โรคา วุปะสะเมนตุ เต อัตถิ อุณาจะ วิชโย ธัมโม โลเก อนุตตะโร สัพพะสัตตา หิตัตถายะ ตันตุง คัณหะหิ เทวะเต ปะริวาเจ ราชะกันเต อะมะนุสเสหิ ภะวะเก พยาเก นะ สีวิติ ภูเต อะกาละมะระณัง จะ ปัสสะมา มะระณะมุตโต ทะเป โต กะมะริตัง ทัสเสวะ อานุภาเวนะ โหนตุ เทโว สุขี สัตถา สุตถะ สีลัง สะมาทายัง ธัมมัง สุจาริตัง จะเร ทัสเสวะ อานุภาเวนะ โหนตุ เทโว สุขี สัตถา ลิขิตัง ปูจัง ธาระณัง วาจานัง กะลุง ปะริตตัง เทสะนะ ทุตโต ตัสสะ อายุ ปะวัตตะติ สักกัตวา พุทธะรัตนัง สักกัตวา ธัมมะรัตนัง สักกัตวา สังฆะรัตนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง ปุทธเตเสนา โสตถินา นัสสันตุปัททวา สัพเพ ทุกขา สัพเพโรคา สัพเพโรคา วุปัสสะเมนตุ เต อายุ วัณโณ สุขัง พลัง จบสิ้นปริโยสาร ญาติโยมท่านสาธุชน ได้ฟังธรรม ได้ฮับน้ำมนต์ เป๋นตี้เรียบร้อยแล้วเน่อ เวลานี้ก็ 9 โมงกับ 50 นาที ญาติโยมก็เหลือเวลาแหม 10 นาทีเนาะ 10 นาทีนี้เป๋นช่วงท้ายรายก๋าน ญาติโยมจะมีอะหยังได้ไปได้ถามมา ก็เจิญเน่อญาติโยมเน่อ เจิญได้ถามได้ไปได้ถามโทรศัพท์ก่อนจะปิดรายก๋าน เปื้อจะเตรียมความพร้อม พักผ่อน พรุ่งนี้ก็จะได้ปะญาติโยมครูบาอาจ๋ารย์ตี้ได้เดินทาง มาเยี่ยมมาเยียนเมืองฝาง เป๋นก๋านมาหื้อธรรมะ แก่ญาติโยมท่านสาธุชน ได้มาปรากฏตนปรากฏตั๋ว เชื่อมความสัมพันธวไมตรี ปี้น้องเฮาชาวบุญตังหลาย จะได้ปะได้ปบ คนเมืองฝาง ปี้น้องเมืองฝาง ยินดีต้อนฮับเน่อ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตี้เดินทางมา หมายก๋ำหนดก๋านวันพรุ่งนี้ญาติโยม ญาติโยมมาเถิงแล้ว ตี้เดินทางมาจากเจียงใหม่ก็ดี ตี้ไหนก็ดี ก็จะได้พักผ่อน ฮัลโหล เจ้า แม่คำนวล บ้านดินดำ เจ้า บ่าเดี่ยวได้อยู่บ้านดินดำเจ้า อยู่บุรีรัมย์เท่ ฮะ เดี่ยวได้อยู่บ้านดินดำเจ้า มาแอ่วบุรีรัมย์เท่ ได้ยินชัดก่อเหรอแม่ เจ้า ได้ยินชัด ได้ยินกับวิทยุไหนกะ โทรศัพท์ไหนกะ เออ แล้วก็ เจ้า ได้ยินนั่นก่อ ออกวิทยุอะ เจ้า บ่มีวิทยุเจ้า ฟังในโทรศัพท์เจ้า โอ้ ฟังในโทรศัพท์เนาะ เออ เจ้า หมดนั้น อยู่ตี้ไหนแม่ เดี๋ยวอยู่ตี้ไหนเหรอ จังหวัดบุรีรัมย์เจ้า ปดโธ่ ปดโธ่ ไปไก๋ เจ้า แต๊ไก๋ว่า โอ้ เจ้า วันถูกวันเฮือก็ติ๊กไปแล้ว เออ บุรีรัมย์ ปดโธ่ โอ้ เจ้า ไปบ้านเมืองเกิ่นไก๋ ฮับได้อยู่แล้วไหมเนาะ โทรศัพท์เนาะ เจ้า ได้ชัดเจนเหมือนเดิมเจ้า โอ้ โธ่ โมทนาสาธุเน่อแม่เน่อ แม่คำนวณเน่อ ไปเอี่ยวหาลูกหาหลาน เจ้า เนาะ ไปไหน เจ้า เอี่ยวหาลูกเจ้า โอ้ โมทนาสาธุ เจ้า เดินทางปิ๊ก เจ้า ด้วยสวัสดิภาพนะแม่เน่อ เจ้า สาธุ สาธุ เจ้า เจริญพร เจ้า เจริญพร เออ กราบไหว้สาเจ้า เออ แม่คำนวณ เปิ้นไปบุรีรัมย์ เออ บุรีรัมย์ก็ฮับตางโทรศัพท์ได้เนาะ โมทนาสาธุ อ้าว ญาติโยม วันพรุ่งนี้เจิญเน่อ แอ่วเมืองฝาง เมืองฝางฝังใจ๋ ดินแดนของครูบาเจ้าศรีวิชัย สูงใหญ่ 9 เมตร 59 เซน เออ ญาติโยมก็จะได้ไหว้สาบ่ากอก ต้นบ่ากอกครูบาเน่อ อายุ 95 ปี๋ ได้ไปไหว้สายื่อผ่อน้ำบ่อสาวาเนาะ น้ำบ่อสาวา น้ำบ่ออันศักดิ์สิทธิ์ เป๋นน้ำบ่อตี้พลีชีพชีวิตของพระเจ้าฝางพระนางสามติ๋ว เจริญพรคุณพิสมัย เจ้า นมัสการเจ้า หลวงพ่อเจ้า อนุโมทนาสาธุเน่อ ตี้ได้ไห้ได้ฮอมเป๋นกัณฑ์เทศน์ แล้วก็ทำบุญร่วมกั๋นเน่อ เจ้า โอ้ ธรรมสังกา เออ จบไปเรียบร้อย จ๋ำก่อ จ๋ำก่อ ม่วนเจ้า เออ คุณพิสมัยนี่จ๋ำธรรมดีนะ ผูกนึ่งก็จ๋ำ ผูกสองก็จ๋ำเนาะ ธรรมเปิ้นถามนะ ฮะ ธรรมนี่มันแกว่นถามนะ เออ มันแกว่นถามเนาะ เนาะ ถามบ่หยุดบ่ยั้ง เออ โอ้โห เออ ดี มหากัจจายนะนี่เปิ้นเก่งโด เปิ้นเก่งต๋าม เจ้า นะ เก่ง กระทายธรรมย่อหื้อพิสดารเนี่ย เปิ้นสาธยายหื้อฟัง เจ้า พูกมาก็มาบ่ได้เนาะแม่เนาะ บ่ได้เจ้า เออ ตุ๊เจ้าพระเณรอันช่างศาลาอันจากปุ้นเปิ้นมานอนนี่เน่อ เออ หมู่ตี้เปิ้นจะมาถ่ายทอด เจ้า เออ ต้อนรับละ ต้อนรับละ เออ เนาะ นะ ขมล เนียนตะวันเนาะ มีต้นเดินปนละเนาะ เออ เถิงละ เถิงละ งานตี้แม่นธรรมะคลายเครียด เดี๋ยวก็ตอยไปพวกเจ้า อ๋อ เออ เออ รายการธรรมะคลายเครียดเนาะ เจ้า แต่โยมพิสมัยบ่ได้มาเนาะ เจ้า เออ ฟังก๋านถ่ายทอดเน่อ โอ้ เปิ้นถ่ายทอดหันภาพตวยได้เนาะ อะหยังก่อเจ้า เปิ้นถ่ายทอดแบบตางโทรทัศน์ก็ได้ เออ หันภาพตวยเจ้า เออ ถ่ายทอดบันทึกภาพตวย นะ ค่ะ เออ ฟังเสียงดีกว่า เออ ดี ดี โมทนา ค่ะ สาธุเน่อ โยมพิสมัยเน่อ เจ้า นมัสการ อยู่ดี เจ้า มีสุข เจริญ เจริญ เออ ได้ช่วย เจ้า ร่วมด้วยช่วยกั๋นนะ ขอเจริญพรนะ เจ้า อ้าว สายต่อไป ญาติโยมใผจะอู้จะจ๋า ช่วงสุดท้ายเหลือแหม 2 นาที เออ ผู้เจิญมาจิมเน่อ จิมของว่าง จิมอาหารเมืองฝาง มาแล้ว มาแล้ว เจริญพร ไหว้สาเจ้า พระครู จากตี้ไหน ชัยปราการเจ้า ชัยปราการ บ้านหยัง บ้านหนองบัวเจ้า เออ หนองบัว ชัยปราการ วันพูกเปิ้นมากั๋นโละโละ จะมาก่อ ไปเจ้า เออ จื้อหยังอะ จื้อหยัง บ้านหนองบัว แม่ศรีธรเจ้า แม่ศรีธร หนองบัวคำก่ะ หนองบัวคำเนาะ เจ้า หนองบัวคำเจ้า เออ หนองบัวคำ ป้อตาฟ้าต่ำ แต่ก่อน เจ้า ป้อสระตาฟ้าต่ำนี่มัน เจ้า วันนี้ได้น้ำมนต์แล้วก็น้ำขมิ้นส้มป่อย โอ้ ไปอาบไปจิบแล้วเจ้า สุดยอด สุดยอดละเออ เจ้า เอาทุกวันศุกร์เลยเน่อ โอ้ โมทนาสาธุเน่อแม่เน่อ เออ เจ้า อยู่ดีมีสุข สาธุ เจริญ เจ้า เจริญ พรุ่งนี้ปะกั๋น เจริญพร เจ้า อ้าว สายต่อไปคงจะเป๋นสายสุดท้าย เดี๋ยวเปิ้นก็จะออฟสถานี คือจะปิดสถานีเนาะ เออ 20 นาฬิกา ไปเถิง 22 นาฬิกา ก่อนอื่นต้องขออภัยเน่อ เสียงในช่วงต้นๆ มันควบก่ายกั๋น ตาง 104 เปิ้นก็ว่า เออ เสียงมันควบก่ายกั๋น ก็รอมาจ๋นเถิง 9 โมง เถิงจะได้ออกเกาะเครือข่ายไป อ้าว มาสายแล้ว เจริญพร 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 เออ ดักไปเหียได้ เจริญพร เออ ฮับบ่ได้เนาะ เข้ามาใหม่ เข้ามาใหม่ ลองโทรหาเปิ้นละ แล้วก็ลองโทรหาเปิ้นเหมือนกั๋น ฮัลโหล ไหว้สาหลวงพ่อเจ้า โอ้ เจริญพร โพสต์มาแล้ว ว่าจะได้ เออ เดี๋ยวไปล่า ฮะ อยู่ลี้เว้ยเจ้า อยู่เมืองลี้เนาะ เจ้า โอ้ บ้านหยังเมืองลี้อะแม่ บ้านหยัง บ้านบวก บ้านบวกเมืองลี้ เออ ฟังกู ฮะ ฟังกูสุขเจ้า ฟังกูสุข เอาน้ำมนต์โตย ได้น้ำมนต์โตยเนาะ ชัดเจนก่อ เจ้า แม่ปุ้น ชัดเจนก่อ ชัดเจนเจ้า โอ้ ชัดเจน โมทนาสาธุเน่อ เจ้า เออ เมืองลี้ วันหลังก็จะไปแอ่วหาเน่อ หลวงพ่อเน่อ เออ โมทนาสาธุเน่อ วันพูกเปิ้นมีธรรมะสัญจรฝาง ฟังถ่ายทอดแล้วไหมเน่อ เออ อันไปบ่ลูกอะ เสียดาย บ่โทษ บ่ได้ไป บ่ได้ไป เป๋นหยัง เป๋นหยัง ใจ๋เถิง เอาเนาะ อายุ 86 แล้ว ฮะ 96 อายุ 86 แล้ว 86 โอ้โห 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 ครับ โอ้ โมทนาสาธุ เป๋นหยัง เป๋นหยัง จิตใจ๋เบิกบานแจ่มใสอยู่แม่เน่อ โมทนา โมทนาบุญโตยเนาะ เออ เฮาเยียะเฮาทำมานักต่อนักละ บุญกุศล โอ้ เจ้า จิตใจ๋สบาย ทำใจ๋สบาย เจริญพรนะแม่เน่อ เออ เจ้า ไหว้สาเจ้า โยมบ้านเมืองลี้ บ้านกำเนิดเกิดครูบาเจ้าศรีวิชัย ครู รูบาขาวปี๋ และก็ครูบาวัดพระบาทข้าวต้ม นักบุญเกิดเมืองลี้นักเลย ญาติโยมภูมิใจ๋ สายสุดท้ายญาติโยม ใผจะโทรมาสุดท้ายละ N E N D N สุดท้าย มีไหม ถ้าบ่มีก็ต้องขออำลากั๋นเน่อญาติโยมนะ วันพูกเฮาก็เก็บไห้เก็บแฮง เตรียมต้อนรับขับสู้ ปี้น้องศรัทธาญาติโยมตี้จะมาทุกสารทิศ เอา มา มา เอาสาย เอาสาย เจริญพร นมัสการเจ้า โยมแม่บัวคำ ตะจางเนี่ย แม่บัวคำ แม่บัวค ำ เจ้า ชัดเจนนี่ก่อแม่บัวค ำ ชัดเจนนี่เจ้า ได้น้ำมนต์แล้ว น้ำมนต์แล้ว แต่วันพูกนี้บ่ได้มากั๋นเนาะ ปล่อยแล้ว พูกมาแอ่วฝางก็มาก่อ เจ้า ได้ฟัง ไปแอ่วฝางพูก ไปก่อ เมื่อกี้โทรไปหาหลวงพ่อเมื่อกี้จ้ะ มันบ่ติดเนาะกี้เนาะ เมื่อกี้ตี้ตอบว่าบ่ได้ยินเสียงเนี่ย แม่น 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 ตางท้ายมัน 58 กราบไหว้สาเน่อ ขอบคุณได้มาเน่อ อนุโมทนาขอบคุณ อยู่ดีมีสุข มีโชคมีชัย เอาละญาติโยมต้านสาธุชนทุกท่าน วันนี้รายการธรรมประทีปส่องตางพระกลางคืน วันพูกมาเจ๊าก็ปะแหมน้อยนึ่งเนาะ ก่อนตี้จะได้ปะได้ปบศรัทธาญาติโยมตั้งแต่ 7 โมงเกิ่งเมื่อเจ๊าเถิง 8 โมง ใผมีโอกาสแล้วก็เปิดเครื่องรับฟังเกาะเครือข่ายกั๋นไปทั่ว วันนี้ขอความผาสุก ความเจริญ ความมีธรรม จงมีบังเกิดแก่ศรัทธาสาธุชนญาติโยมผู้ฟังทุกท่าน เชิญท่านทั้งหลายจงมีความสุขความเจริญ ประกอบไปด้วยจตุรพิธพรชัยสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีกาลเหมือนกั๋นทุกรูปทุกท่านทุกคนด้วยเทอญ ครามต้องอำลาจากกัน พวกเราจงนึกถึงวัน